안녕하세요. 띵표TV입니다. 자, 오늘은 국밥이 땡기는 날 경산에 위치한 온천골 가마솥 국밥에 왔습니다. 여기는 한우국밥으로 유명한 집이고요. 저희가 이른 시간에 왔는데도 사람이 제법 많더라고요. 경산에 사시면 모르시는 분이 없으실 겁니다. 자, 일단 들어가 보시면 이렇게 가마솥에 저 국자로 저는 그 군대에서 취사병 보는 줄 알았습니다. 저렇게 국밥을 만드시는 모습이고요. 장작불로 직접 요리하시는 모습입니다. 여기 위에 보시면 생생정보통, VJ 특공대, 여러 방송에서 이제 방송을 타신 것 같더라고요. 그래서 좀 더 유명해지지 않았나 생각이 들고요. 테이블에 앉았는데 이 주전자 보이시죠? 이거 정말 정겹더라고요. 저희가 옛날에 식당에 갔을 때 다 물통이 다 이런 주전자였거든요. 이 주전자에 보시면 이제 둥글레차랑 결명자, 섞은 물이라고 하시더라고요. 이것도 별미였습니다. 이제 식사하기 전에 이렇게 간단하게 이런 둥글레차 한 잔 마시면 입맛을 살짝 돋궈주는 그런 느낌이 있죠. 그리고 깍두기가 있는 모습이고요. 이 깍두기가 비밀 병기입니다. 자, 한우국밥이 나왔습니다. 일단 외관으로 보면 가장 눈에 띄는 건 이 그릇입니다. 녹긋으로 되어 있고 무게가 상당히 무겁습니다. 크기는 그렇게 큰 그릇은 아닙니다. 우리가 집에서 먹는 국그릇보다 조금 큰 수준, 양이 조금 아쉬운 부분이고요. 한 가지 특징은 파를 큼직하게 썰어 놓는다는 것과 파 양이 많다는 것입니다. 파를 안 좋아하시는 분들은 거부감이 있을 수 있으나 저는 개인적으로 파를 좋아해서 좋았습니다. 그리고 무 같은 경우에는 제가 밥을 넣어 국밥식으로 말아 먹었는데 무가 있는지 모를 정도로 밥 수저로 떠서 먹으면 부드럽게 넘어갑니다. 무를 좀 싫어하시는 분도 무리 없이 먹을 수 있을 것 같아요. 고기는 역시 한우여서 그런지 맛있고 잡내는 일절 없습니다. 간도 아주 알맞게 세지도 않고 싱겁지도 않은 정말 절묘한 수준이고요. 개인적으로 밥과 국을 따로 주시나 국밥이기 때문에 밥을 국밥식으로 말아 먹는 걸 추천드립니다. 거기에 깍두기도 아주 맛있습니다. 푹 익은 것도 아니고 그렇다고 설 익은 것도 아니고 저 깍두기 한번 먹으면 저 깍두기 생각나서라도 한 번 더 방문할 것 같습니다. 깍두기와 국밥의 조합이 너무도 훌륭하고요. 정말 여기는 정말 맛있는 수준의 절묘한 간을 맞춘 것 같습니다. 양이 조금 적다는 수준을 빼면 흠잡을 데가 없습니다. 하지만 또 먹다 보면 충분했지만 옆에 테이블도 다 먹고 하나 더 추가로 국 주문을 하더라고요. 여기가 좀 특별한 맛있는 국밥이다? 가마솥에 장작으로 끓여서 맛있다? 물론 그럴 수도 있지만 제가 먹어본 느낌은 그냥 기본에 너무도 충실하고 세월이 녹아 들어간 그런 내공 깊은 국밥 맛집 같은 느낌이었고요. 정말 맛있게 먹었습니다. 제가 먹은 국밥 중에서 손꼽히는 맛이었습니다. 진짜 1위, 2위를 다투는 제 스타일의 국밥이었고요. 여기 보시면 김가루도 같이 주시는데 전 처음에 이 김가루 생각지도 못하고 그냥 깍두기에 국밥만 말아서 먹었어요. 근데 나중에 어느 정도 먹었을 때 이 김가루가 보여서 이 김가루를 넣어서 같이 먹었는데 맛이 또 확 달라지더라고요. 풍미가 확 살아나면서 김 좋아하시는 분은 같이 넣어서 드시면 좋으실 것 같아요. 물론 제 주관적인 생각입니다. 제가 아까 1위, 2위, 국밥집 중에서 1위, 2위라고 했는데 제 200% 주관적인 생각이고요. 밥에 마른 국밥 위에 깍두기 하나 올리고 먹는 그 맛은 그 누구라도 맛없다는 얘기를 못 하실 겁니다. 이건 제가 장담 드립니다. 자, 정말 여기 온천골 가마솥 국밥 맛있게 먹었고요. 다음에 경산에 오면 꼭 재방문할 의사 있습니다. 저 깍두기를 먹으라도 한번 와야 될 것 같아요. 자, 이렇게 밥알 한 톨 남기지 않고 싹싹 긁어 먹었고요. 자, 여기 보시면 저희가 이제 좀 이른 시간에 왔는데 밥 먹고 이제 나가는데 사람이 많더라고요. 그리고 배달도 이렇게 되니까 이렇게 배달하시는 분들도 이렇게 두 팀 한 번에 오시고 주차장은 꽉 찼습니다. 좋아요와 구독은 큰 힘이 됩니다.